좀 뭐 어떻게 어떤 사이신지. 우리는 굉장히 오래됐어요. 10년 10년 넘었어요. 10년? 네. 10년. 또 유승범이라고 있어요. 그분하고 같이 셋이 굉장히 많이 어울려 다니면서. 또 제가 술을 안 해요. 그래서 뭐 류승범 형이랑 뭐 형이랑 뭐 어디 간다 그러면 운전해드리고. 그러니까 형들이 허드렛 일을 하면서 그렇죠. 다 거쳐야 되는 과정이라고 생각해요. 야, 그때 얼마나 부렸을까, 우리 원주아지. 야, 그렇게 사귀었던 만남이 이제 10년이. 네, 10년이.